บางต้นก็สิพ่วมขึ้น สัดที่สามนะพี่น้อง เพราะว่ายายอ่ำปลูกสัดเดียว ปลูกสัดเดียวแก่ๆ นี่ก็สิได้สัดที่ เพราะว่าปลูกมานี่ก็หอมแต่ได้เต็มเดือน สิ 2 เดือนพี่น้อง นี่ ประมาณนี้เลย 2 เดือน 2 เดือนเต็มพี่น้องนี่ เพราะว่าปลูกวันที่ 15 16 แต่ก็ยังบ่ได้ฮอด 2 เดือนคัก ประมาณนี้เลย ได้สัด ตั้งแต่ปลูกมาก็สิได้สัด สัดสอง สัดสามนะพี่น้อง บางต้นก็สิขึ้นประมาณนี้เลย ก็สิไล่เรียงกัน บางต้นก็หอมแต่ตาตุ่มพี่น้อง สัดสามตาตุ่มก็สิไล่ๆ กันไปประมาณนี้เลยค่ะ ส่วนมากก็สิกำลังยอดอ่อนแล้วก็ตาตุ่ม ตาตุ่มยอดสามพี่น้อง ประมาณนี้เลยค่ะ